不才鍾天虎，在這做廟公。嘿，講到廟公啊，就去財神廟，啊無就去送子觀音廟。若係有人愛發財摎求子，這香油錢會雙收奉送。哎呀，𠊎這間廟啊，拜个係文昌帝君，專庇佑讀書人。當今世道，讀書人就無人愛，就係有人來啊，也係个窮秀才。前幾日，風水師傅摎𠊎講啊，你這間廟若係愛轉運，凡事愛顛倒做。好比話，𠊎个名佛字愛倒頭寫，這文昌帝君四隻字無，乜愛倒頭寫。毋好對右倒左，愛改過對左倒右。好運啊，自然就會到。帝君啊，帝君，你啊，愛好好庇佑庇佑。開口講了天神心，老夫話後生啊，發憤言啊。天愛登科好朝廷，好朝廷。啊，寒窗苦讀六年間，年年落榜只為情，科舉負了13個，專才熬成白髮兵。 父親啊，可嘆官場多艱辛，嘆妃子風華不振，一次科場好教練。 著啊，年愛還不如。種瓜種豆有收成，有收成。 你个小女子，若知大丈夫之志。 哎呀，跪下，跪下啊！ 天虎，文昌帝君，𠊎拜了幾十年，從來就毋識看你恁歡喜，今日有何不同啊？ 今年个番薯毋比舊年有个。 哦，莫非老夫今年高中有望？佢永去廟公在該做主考官，問佢做麼个？ 嘿嘿嘿，𠊎雖然毋係主考官，毋過昨夜帝君摎𠊎託夢。 哦，帝君有何夢事？ 帝君講啊，今日有狀元愛來到廟肚。 哦，這狀元係麼儕？ 這帝君就無摎𠊎明講咧，毋使想就知會發跡之人到來，必定有準備特別个等路。你看有靈也無靈啊？ 天福，不錯，老夫今日堵好備有一份特別个等路。 哈，在哪位？在哪位啊？ 就在老夫个手中珍藏。 著著著，錢財不如怕，錢財不如怕。 這係老夫多年个心血，寫成這篇《興邦論》，已經愛上達天庭，今日先當你帝君座前。 嘿，本想愛摎厥个錢財，無成千也愛上百，仰知緣到一本舊書冊。唉。 天福，這係老夫个一番心意。天福啊，你為何如此啊？ 員外，莫吵佢，帝君這下當出个摎佢託夢。 父親，後院百花盛開，不如前去遊賞一番。 員外，來去來去。 好，好，好。 嘿！ 公子，來去，來去！ 有个富二代，帶等狗奴才，機會來咧，機會來咧！老夫當年大貪污，金銀財寶天天擄，退職歸田無事做，佢雙腳一伸，伸到直直，一命嗚呼，放下𠊎橫生山死無人管。賭場既然你也糊塗，賭場既然你也糊塗。 哎喲！ 哦，各位，面前這牌寫得係麼个宮啊？ 唉，公子啊，這頂項三隻字，𠊎緊看就緊毋識。 左手片係个特別大个字，看上去熟面熟面啊。 左手片係女字，右手片係長字。 左手片係女字，右手片係長字。哎喲，仰好寫這个字啊？真是該死！哎呀，貴客啊，添福迎接。添福，該你講看啊，頂項三隻字係麼个字啊？啊？三隻？毋係哦，係四隻字哦。文昌帝君。啊，係文字，毋係女字啊。無毋著哦。本公子去到妓院，搞到一夜無睡啊，目珠花花，噗仔恅著係菜瓜。各位， 哎， 來去。且慢啊！貴客請留步，毋好錯過好機會。大膽！本公子愛走，你也敢阻擋啊？等下分你先打咩？ 跪下息怒，跪下息怒。毋係小人大膽，只因昨夜帝君摎𠊎託夢，講今日狀元愛來到廟肚。 狀元到來又仰般？𠊎又毋驚。 毋係，毋係，𠊎看公子相貌堂堂，堵好對著𠊎昨夜之夢，請公子到座前祝告，待𠊎搖籤結詩，請帝君賜給狀元。 哼，狀元分別人去做，𠊎正無愛。各位，來去。 遵命。 跪下，跪下啊！ 父親，你且看來。 哎呀！ 正月桃花人月恨，帶露花苞卻羞人。 公子，來去啊！ 來去啊，來去！你係何人？為何如此行為不端？ 老仔啊，人家後生人在鄉下，你食到恁老仔，在這吊麼个鬧熱啊？ 真是可惱啊！你來轉！ 當得，做毋得走。 本公子還吂開嘴，兜凳仔過來。 是是是。本公子決定愛討這位小姐為妻。 啊！ 你兜聽毋識係無？就係討佢來做餔娘。 哦，恭喜賀喜，賀喜恭喜！ 呸！你真是狂徒吧！怒氣沖沖罵狂徒，寡廉堅持理法度，看你定係撩妹子，無明理義小讀書。 門前喜不轉態， 癩蛤蟆想食田螺。 各位，𠊎身上還有幾多錢啊？ 不多不少，100兩。 好，拿這零星錢，去請个媒人，喊佢手腳伶俐兜仔。 曉得。 哎哉，100兩還講零星嘛，無這媒人錢分𠊎賺無？ 毋使請媒人，問𠊎就好。 哦，你係麼人啊？𠊎做麼个愛問你？ 𠊎就係小姐厥爸。 恁呢講，就係未來个丈人囉，代𠊎行禮。 跈去！𠊎根本就毋識你，你毋好一廂情願。 一講就識，一講就識，小生賈寶牯，家父賈千萬，做過大官，家中有个金山摎銀山。 哼，有錢係若屋下个事情，共樣三兩棉花免談。你父麼儕毋識，臭名萬代啊！ 吾爸个名毋係喊做萬代啊！ 你， 唉，臭名香名無相干啊！ 哼，你若係敢喊媒人上門來，𠊎就拿掃把摎佢打出去，來一個，𠊎就打一個。 當真？ 無假。 哇！哇！哇呀呀呀呀呀呀！呸！好好摎你講話，你反倒轉來蹭蹭腦囟。激到𠊎火石參天大暴狂。各位， 攏在在。 摎𠊎點出賭桌个好兄弟，所以將這每人錢100兩，喊佢兜食飽閒閒就到厥个門前，山歌奈天，看厥个掃把鼓較厲害，還係本少爺个耐性強。 公子啊，用麼个驚怕毋罅哩哦？兄弟哥哥心心痛，只愛酒釀一落肚，該隻徛高，另隻就拿步，摎佢个面啊，花了老花胡，書香門第奈毋何一下忒，黏時啊嚇到佢，四處妙處，真呼呼。 小姐啊，你想到仰般？ 你 啊哦！笑到𠊎个目珠咧，該會較有流血。 血係無看到，看到兩垤个大拇指。 你這个賊子！馬上啊，賊子，太衝啊，衝啊，是呀，王啊，太無啊，衝啊，愛的呀，寒啊，門，有喜啊，酒啊，雄雞能扎不講上。 士可殺不可辱，寧為玉碎不為瓦全。 你拿春香將𠊎逼，拚死一命，你也休想。 小姐若係有三長兩短，就放𠊎一仆一跪，也愛上求父神去鳴冤。 幸會喊你人財兩空，身首徒具。 萬人啊，笑啊嘛，出名啊，揚啊。 欸，莫急，莫急，莫愛恁魯呼。𫣆俚係文昌廟，文字當頭，𫣆俚就愛文章。 哦，以你之見？ 以𠊎之見啊，老秀才開个條件，公子若係無辦法做到，佢啊就會知難而退咧。 𠊎毋知麼个安到知難而退啊！𠊎無辦毋到个事情。 好，老秀才啊，若條件也開出來。 這麼？老天，聰明咯，嘿嘿，愛錢、愛田、愛銀、愛屋，項項照你吩咐，天下有个𠊎都有辦法做到。 當真？ 無打嘴鼓。 恁樣好，𠊎愛你考个狀元，身著狀元袍見𠊎。 麼个啊？狀元有麼个好个啊？ 你若係做毋到，就請你知難而退。 𠊎毋使麼个知難而退啊，麼个官都有好買，𠊎就買个狀元分你看。 一言為定。 父親。 你放心，這个狀元毋係官，係用考來个，從古到今，還無人買得到狀元，你做你放心。哈哈哈哈哈！ 各位啊，狀元愛去哪位買啊？ 哦，問看啊就知啊。嘿，𠊎來問你啊，這狀元啊，愛去哪位尋啊？ 咦，喏，喏，喏，在這片，文昌帝君。 哦，小孫你毋係講有帝君托夢，有狀元到來？ 係啊。 敢係佢？ 敢係𠊎，敢係𠊎？ 無毋著，公子个頭那頂係有神光个人哦，帝君正會先交代，帝君還講哦，今年个狀元毋讀書，死死無送吧。嘿，𠊎早早摎你準備咧。拿這篇文章，替副使毋使讀書也能高中狀元。 哇！哦，帝君對𠊎就像親兄弟般哦，哈哈！106萬銀錢拿出來做利息。 曉得。公子啊，愛赴考就愛去京城哦，到時啊，你就人地生疏，會分人徛到。 哎呀，放心啦，你去到京城，自然會有貴人暗中幫助。 貴人？係麼人啊？ 天機不可洩漏，這个貴人啊，盡神神秘秘，佢个勢力大過皇帝。 哦，好啊，各位， 哎， 準備行李，來去考狀元了！哈哈哈哈哈哈！ 大比之年選賢才， 文科奇士廣宴開。 身居主考盡人寵， 同考協議也應該。 下官，今科主考王文正， 同考官徐大發。 萬歲開科選賢舉才，你𠊎身為考官，應該奉公守法，不可徇私舞弊。 著著著，有人奉公，該𠊎就守法，不可徇私舞弊。 徐大人，眾舉子可全數進場？ 已經全數進場。 來，封簾鎖硯。 遵命。 公子，